దేశానికి ఉత్తరాన విశ్వనాథ్ ఒక సాధారణ కుటుంబంలో జన్మించాడు. అతనికి కాలేజీలో చారులత అనే అమ్మాయి పరిచయం అయింది. ఇద్దరూ ప్రేమించుకుంటారు. కానీ ఇద్దరు కులాలు వేరవడం వల్ల వాళ్ళ ఇంట్లో పెళ్లికి ఇరు కుటుంబాలు ఒప్పుకోలేదు. విశ్వనాథ్కి చిన్నప్పటి నుంచి సైన్యంలో చేరాలని చాలా కోరిక. అనుకోని పరిస్థితుల్లో చారులతని వదిలేసి కాశ్మీర్కి వెళ్ళిపోతాడు. కానీ చారులత విశ్వనాథ్ కోసం వెయిట్ చేసి అతని బాబాయ్ చనిపోయాడు అని 3 రోజులు లీవ్ మీద ఊరికి వచ్చాడని తెలిసి అతన్ని కలుస్తుంది. ఈ డైలాగ్ బాగుందిరా. అప్పుడు చెప్పావుగా, గుర్తుందా? ఆ రామారావు డైలాగ్. ఆ ఇంటెన్సిటీ కావాలి దీనికి.